హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ గోది వ్లాగ్స్. ఈరోజు మ్యాటర్ ఏంటంటే, చిన్న పని ఉండి ఊరికి వెళ్తూ ఉన్నాను. రోడ్డు మీద మనకి చెట్టు అయితే కనిపించింది. దిగైతే చూశాను. నేనైతే షాక్ అయిపోయాను. అసలు దిగి చూసిన వెంటనే నేను నా చిన్నప్పటి నుంచి ఇదే చూడడం, ఇంత పెద్ద ముళ్ళు చెట్టు. మీరు ఎవరైనా చూసింటే కామెంట్ అయితే చేయండి. అలాగే చూడండి, ఆ చెట్టుకున్న ముళ్ళు ఎంతలా ఉన్నదో ఒక్కొక్కటి. నేనైతే షాక్ అయిపోయాను. అసలు చూడొచ్చు మీరు, ఆ చెట్టుకున్న ముళ్ళు ఒక్కొక్కటి ఎంతలా ఉన్నదో, అలాగే ఎంత షార్ప్ ఉన్నదో. మీరైతే ఈ ముళ్ళుని గమనించే పనైతే, ఈ ముళ్ళు చూసేదానికి వి షేప్లో ఉన్నాయన్నమాట. చూసేదానికి కూడా షేప్ చాలా బాగున్నాయి. ఇలాంటి వీడియోస్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, ఉంటా, బాయ్.